އެނގޭތަ ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑު ފަދައިން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއްކަން އަންގާދޭ ކާޑެއް އޮންނަކަން؟ މި ކާޑަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ފޯރުކޮށްދޭ ހިދުމަތްތައް ހަރުދަނާކޮށް، ވީހާވެސް ލުއިފަސޭހަކޮށް ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ މަގްސަދުގަ މިނިސްޓްރީ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސްގެ އިރުޝާދުގެ ދަށުން ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީ ނުވަތަ އެންސްޕާއިން ތައްޔާރުކޮށް ދޫކުރާ ކާޑެއް. މި ކާޑުން ލިބޭ ފައިދާއަކީ ކޮބާ؟ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއްކަން އަންގާދޭ ކާޑަކީ ދިވެހި ބަހުންނާއި އިނގިރޭސި ބަހުން ތައްޔާރު ކުރެވި، ރާއްޖެއާއި ރާއްޖޭން ބޭރުގަ ބޭނުން ކުރެވޭނެ ކާޑެއް. މި ކާޑުން ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ އެކެއް، ހޮސްޕިޓަލްތަކުގެ ކިއުގަ ނުޖެހި މެމޯ ހެއްދުން. ދޭއް، ހުޅުލެއާއި ހުޅުމާލެ އަދި މާލެއާއި ދޭތެރޭ ދަތުރުކުރާ ބަސްތަކުން ހިލޭ ދަތުރުކުރެވުން. ތިނެއް، އަތޮޅު ތެރޭގެ ރަށްރަށަށް ދަތުރުކުރާއިރު މޯލްޑިވިއަން ޓިކެޓިން 15% ޑިސްކައުންޓް ހަމަޖެހިފައިވުން. މި ކާޑަށް އެދި ހުށަހަޅާނީ ކިހިނެއް؟ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއްކަން އަންގާދޭ ކާޑަށް އެދި ހުށަހަޅާނީ މިކަމަށް ހާއްސަކޮށްފައިވާ ފޯމް ފުރިހަމަކޮށް ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީއަށް. މި ފޯމް ލިބެން ހުންނާނީ އޭޖެންސީގެ ކައުންޓަރުން ރަސްމީ ވަގުތުތަކުގަ، އޭޖެންސީގެ ވެބްސައިޓުން، އަތޮޅު ނުވަތަ ރަށު ކައުންސިލް އިދާރާތަކުން. 1 ޖަނަވަރީ 2019 އިން ފެށިގެން މާލީ އެހީ ފޯރުކޮށްދިނުމަށް މި އޭޖެންސީގެ މާލީ އެހީތެރިކަމަށް އެދޭ ދަފްތަރުގަ ރަޖިސްޓްރީ ކުރެވޭ ފަރާތްތަކަށް އެހީގެ ޖަވާބާއި އެކު ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއްކަން އަންގާދޭ ކާޑު ވަނީ ދޫކުރަން ފަށާފަ. މި ފަރާތްތަކުން ފޯމް މެދުވެރިކޮށް ކާޑަށް އެދި ހުށަހަޅާކަށް ނުޖެހޭނެ. ފޯމް ފުރިހަމަ ކުރުމަށް ފަހު ހުށަހަޅާނީ ކިހިނެއް؟ އޭޖެންސީގެ ކައުންޓަރަށް ރަސްމީ ބަންދު ނޫން ކޮންމެ ދުވަހަކު ހެނދުނު 8ކުން މެންދުރު 2ކާއި ދެމެދު. އޭޖެންސީގެ އީމެއިލް info@nspa.gov.mv މެދުވެރިކޮށް. އޭޖެންސީގެ ވައިބަރ ނަންބަރ 4291402އަކަށް މެސެޖް ކޮށްލައިގެން. އަތޮޅު ނުވަތަ ރަށު ކައުންސިލް މެދުވެރިކޮށް. އިތުރު މައުލޫމާތު ސާފުކުރުމަށް 3005353އަކަށް ރަސްމީ ގަޑިތަކުގަ ގުޅުއްވާ. އަދި ނުރަސްމީ ގަޑިތަކުގަވެސް 1402އަކަށް ގުޅުއްވައިގެން މައުލޫމާތު ހޯއްދެވޭނެ. އަދި އޭޖެންސީގެ ވައިބަރ ނަންބަރ 4291402އަކަށް މެސެޖް ކުރައްވައިގެން، އަދި info@nspa.gov.mvއަށް އީމެއިލް ކުރައްވައިގެން މައުލޫމާތު ސާފުކޮށްލެވޭނެ.